তোঁয়ারা আঁরা যে জাগাত যে দরবার লই আছি, আলহামদুলিল্লাহ, আঁরার উদ্দি আঁরার হুজুরর ছায়া আছে, আঁরার হুজুরর মেহেরবানি আছে, আঁরার হুজুরর দয়া আছে। আর নইলে আঁরার অস্তিত্ব ন থাইকতো, আঁরার হনো তোয়াইও ফা ন যাইতো। আঁরার হুজুরর বড় দয়া আর মেহেরবানির ভিত্তিতে আল্লাহ সুবহানাহু ওয়া তাআলা আঁরারে ক্ষুদ্র আঁর হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সহ এই সমস্ত ইন গরনর আল্লাহ আঁরারে তৌফিক দান গইজ্জে, আলহামদুলিল্লাহ। সেই হিসেবে আঁই বেগ্গুনর হাঁছে অনুরোধ গইজ্জুম যে আঁরার তরতিব মোতাবেক গত বছর যেভাবে যে তরতিবে অইয়ে, এডে কমিটি আছে যে, এই মোতাবেক আবার নতুন গরি বেগ্গুনে কমিটি গরি আবার সুন্দরভাবে আঁর হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এশক মহব্বত লই, প্রেম ভালোবাসা লই, বড় হুজুরর প্রতি ভক্তি শ্রদ্ধা ভালোবাসা রাখি বেগ্গুনে জুলুসুন নবী আদায় গরিবেন, আমিন। এবং সাথে সাথে আঁরা এক্কান যেডে দীর্ঘদিন পর্যন্ত আঁরা এক্কান তরতিব রাখি যে উরুসুন নবী। ইয়ান খেয়াল রাইক্কন, জুলুস বউত মিক্কা অয়, জুলুসর লয় উরুস ন অয়। আবার বউত মিক্কা উরুস অয়, উরুসর লয় জুলুস ন অয়। আঁরা কিন্তু অত্যন্ত ইয়ান আঁরার বড় খুশনসিবি। আঁরা জুলুস, জুলুসর উয়ারে উরুস। উরুস, উরুসর উয়ারে জুলুস। আঁরা এর মধ্যে এক্কান জিনিস গিয়া গইত্তাম চাই, ইয়ান হচ্ছে যে কি, তুমি যাও, ওই তো আছে তো, চেয়ার ইয়ে তো এক্কান আছে তো, ঠেলাঠেলি কে গইত্তে লাগে। যে মানি, জুলুসর লয় আঁরা উরুস। ইয়ান বউত বড় এক্কান আঁরার লাই নিয়ামত। তে হতার লাই আঁই বেগ্গুনর হাঁছে অনুরোধ গইজ্জুম যে জুলুস গরিয়েরে উরুস শানো আদায় গরিবো। উরুসর মধ্যে রে ইয়ান ন যে মানি তুঁই খাইবে, তুঁই ন খাইবে, তুঁই এই, তুঁই সেই, ইয়ান ন। ইবে খবরদার, আঁরার নিয়ত যেন্ডেল্লে, কার্যক্রম এন্ডেল্লে অন ফরিবো। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উরুস। ইয়ান সমস্ত উরুসত্তুন উরুসে আজম। ইয়ান আর হনো মিক্কা হইল্লা ভাবে আদায় গরে ন গরে আঁই হই ন ফারি। মিলাদুন নবী গরে বিরিয়ানি ডেক ফাগায়। ইবা এক জিনিস, ইবা যে ফাতিয়া। কিন্তু উরুস ঢালাই ভাবে আল্লাহর মাহবুব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর নামর জুলুস গরি আই, বেগ্গুন আঁর হুজুরর সালাতু সালাম জুলুস গরি আইয়েরে যে উরুস গরা যায়, ইবার মর্তবা হদ্দুর আল্লায় জানে। আঁরা হইতে পারি। কিন্তু ওই আঁরা বড় সৌভাগ্য যে আঁরার হুজুর কেবলার দয়ায় আল্লায় আঁরারে ইয়ান দান গইজ্জে। আঁরা যে জুলুসর পরেদি উরুস শানো আদায় গরিত ফারি, ইয়ান তো বড়, বউত বড় হতা। জুলুস বউত মিক্কা অয়, তোঁয়ারা এক্কান জুলুস দেহ, বউত কে তো শরবত খাবায়, বউত কে নইলে বিরিয়ানির প্যাকেট দিবো, বউত কে লজেন্স খাবাইবো, বউত কে কেলাবন খাবাইবো। কিন্তু উরুসর পরেদি এইভাবে এক্কান বিশাল আকারে বাতরতিব উরুস আদায় গরি দিয়ন, ইয়ানও বউত কম আছে। আছে, তবে কিন্তু বউত কম আছে। ইয়ান আঁরার হুজুরর এক্কান মেহেরবানি, আঁরা যে এডে উরুসুন নবী ইয়ান আদায় গরি। তো বেগ্গুনে একে অপররে দঅত দিবে। আঁই ইয়ান বেগ্গুনর হাঁছে অনুরোধ গরি, 9 রবিউল আউয়াল, বেগ্গুনে সুন্দর গরিয়েরে, শানদার ভাবে, হঅর চুর ফিন্দিয়েরে, এহনত্তুন অইতে বেগ্গুনরে হই দিবেন, বেগ্গুনে প্রচার গরিবেন, প্রসার গরিবেন। এক্কানা শহরে অনে যাই, এক্কানা বেগ্গুনত্তু হষ্ট অয়, কারণ আঁরা এই যুগর মধ্যে মানুষ শহর উডাইন্যা মানুষ বউত কম। ইয়ান কিন্তু বউত বড় হতা। আঁই এডে ফজর নামাজ পরেদি এডে এডে আঁডি যি, উগ্গা প্রাণী এডে তোয়াই ন ফাই। এডে ন বুঝো, অন্তত 7টা পর্যন্ত এডে নিজাব থাকে দেখি। প্রত্যেক দিনর হতা হইতে। 7টা পর্যন্ত নিজাব থাকে। উগ্গা দুয়া মুসল্লি কিন্তু মানে মসজিদ আই, ইক্কেত্তুন। এই তারারে দেখি কিন্তু আর হনো মানুষ ন। আহা, কিন্তু এই সময়র মধ্যে আল্লাহর রহমত আয় না, অজস্র রহমত আয়। কিন্তু আঁরা ইবা ন ফাই। আলা হযরত ইমাম শাহ আহমদ রেজা রহমতুল্লাহ আলাইহি ফরমাদ্দে, যিবার ফাতিহা আজি হালি আঁরা এডে আদায় গইজ্জি, পরশু ফাতিহা অইয়ে, صبح طیبہ میں ہوئی بڑھتا ہے بڑا نور کا۔ মানে ফজরর মধ্যে আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর পক্ষত্তুন নূর বন্টন অয়। আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। তারপর দিয়ে হদ্দে, میں گدا تو بادشاہ بردہ پیالہ نور کا۔ আঁই আসামি, অপরাধী, গাধা, গুনাগার, অনর দুয়ারত্তুন আঁরে উগ্গা রহমতর নূর উগ্গা ফেলা আঁরে দান গরো। হতা বুঝো না বুঝো? এই ফজরর মধ্যে এন্ডেল্লে উগ্গা নূরুর ফেরস্তা, নূর বাতাস যিবে, ইবার মধ্যে নূরুর ফেরস্তা অলে হতাক্কির রুগর শেফা আছে হইতে পারো নি? এই বাতাস, ফজরর বাতাস ইবে। তাহলে তোঁয়ারা তো ডাক্তারর হাঁছে দি ফেলো জানা টিয়া বেগ্গুন। হো হো এরে। কিন্তু ফজরর বাতাস ইবে ভিতরে দিও না, ডাক্তারর পয়সা ন দিয়েরে বউত রোগ শেফা অইবো, আলহামদুলিল্লাহ। এই ঠিক এই এনো আঁরার হুজুরে এক্কান বড় এক্কান আঁরারে দিয়ে যে, কেউ হইতে পারো নি? অত ফজরর নমাজ সালাম পড়ি তোঁয়ারা জুলুস গরিবে। কিয়া? ডাইরেক্ট এই সময় মুস্তফার দুয়ারত্তুন ফেলা বন্টন অয়। তোঁয়ারা শুধু জুলুস গরিবে যেন, আঁর হুজুর সৈয়দ আলম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দেক্কুন হুজুরর নজরিয়ে আঁরারে হডে পৌঁছাই দে। আর কোনো তো বেগ্গুন 8টা বাজে, 9টা বাজে টাইম দে দে। কারণ এতে তো বন্ধ অই যায়গই। হতা বুইজ্জো না বুইজ্জো? তোঁয়ারারে ইয়ান আজিয়া রাজ হই দিদ্দি। রহমতর ফেঁলা যিবে, ইবে বন্টন অইছে ফজরর নামাজর ফরে। মানি যেত্তে মেল, কারখানা, ইন্ডাস্ট্রি, বিভিন্ন মানুষজন আইজো স্বাভাবিক অনর আগে রহমতর ফেরেস্তায় রহমতর বাডি লই লই এরাই। তারা জুলুস গইজ্জন দে ন, শুধু পেয়ারা মুস্তফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দুয়ারত্তুন উগ্গা রহমতর বাডি এরতে। সুবহানাল্লাহ। এনান হই দে। এই বাডি লইয়েরে আঁরা জুলুস গরি, আইয়েরে উরুসুন নবী খাইয়ুম, আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। ইয়ান আঁরার লাই বুলি বড় এক্কান কিসমত। এই হিসেবে আঁই প্রত্যেকর কাছে অনুরোধ গইজ্জুম, অনরা জোরদার ভাবে, জোরালো ভাবে বেগ্গুনে ইয়ানত জোরদার দিবেন। আল্লাহ প্রত্যেকরে কবুল গরক। আমিন। এবং 2 দিন মৌলুদুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, 13 তারিখ এবং 14 তারিখ রবিউল আউয়ালর ইয়ান আদায় অইবো ইনশাআল্লাহ। সেই হিসেবে অনরা যে যা ফারন তা যদি শরিক অইতেন চন, আলহামদুলিল্লাহ। ও আরেকখান বড় ব্যাপার অইচ্ছে যে, 9 রবিউল আউয়াল সকালে জুলুস, 8 রবিউল আউয়াল রাতিয়ে আঁর বাড়িত প্রত্যেক বছর মাহফিল অয়। অনরা জানন, এবছর ইনশাআল্লাহ আঁরার মাহফিল বতারতিব এডে অইবো এবং এডের মধ্যে অবশ্যই ইয়ান আঁরো ব্যক্তিগত এডেত্তুন নয়, ইয়ান আঁরো পারিবারিকভাবে আঁরা, আঁরো বরমিয়ে, আঁর বইনতারা, আঁরা বেগ্গুনে, আঁর বরমিয়েও, ও ইবে, তেঁইও কিন্তু আঁরার জুলুসত শরিক থাইবো ইনশাআল্লাহ। আঁরা যেহেতু ইয়ান আঁর আগর দিন রাতি আঁর বাড়ির মধ্যে এরা আঁর মা সহ আঁর মুরুব্বি অলর এক্কান বাৎসরিক ফাতিহা আদায় গরি। মিলাদুন নবীর, ফোঁয়ার মিলাদুন নবী আদায় গরি, সাথে আঁর মুরুব্বি অলর এক্কান ফাতিহা আদায় গরি। ইয়ান কিন্তু আঁরো পারিবারিকভাবে আদায় অয়। অনরা বেগ্গুন কিন্তু ইয়ানত শরিক অইবেন, ইয়ানর ফর দিয়েরে 9 রবিউল আউয়াল জুলুস। এবং ইয়ানর মধ্যে এবছর বিশেষ গরিয়েরে কচুয়াছা দরবার শরীফত্তুন, মানে কি এডে মুরুমুত আইস্যে অবশ্য কইতারা, উগ্গা মানে কচুয়াছা দরবার শরীফর উগ্গা শাহজাদা, তেঁই অবশ্য ভারতত্তুন আর কি, আঁর বাড়ির মধ্যে 8 রবিউল আউয়াল তেঁই তশরিফ আনে। এই হিসেবে অনরা বেগ্গুনে ইয়ানরে এক্কানা ভালা গরি সুন্দর গরিয়েরে প্রচার প্রসার গরি আঁরা একটু ইয়ান বড় গরি গরিবার লাই, যাতে বিভিন্ন কে আইয়ের হিসেবে ইয়ান আদায় গরিবার চেষ্টা গরি। এডো হানা মেজবানি অইবো, এরপর দিয়েরে এডো উরুস বড় ধরনর আদায় অইবো। বস, অনরার কাছে আঁর আবেদন থাইবো যে, অনরা জুলুসর মধ্যে যা খরচ টরচ আছে, কিন্তু যদি গরিয়েরে যদি উরুসর মধ্যে দিত ফারন, আলহামদুলিল্লাহ। আর যদি উরুসুন নবীর মধ্যে দিত ন ফারন, জুলুসর মধ্যে অনরা খরচা টরচা গরন, উরুস ইয়ান আঁই গুনাগারে যেদ্দুর ফারি আঁর খরচ তালি ইন অইলে বেচিয়েরে আঁই গইজ্জুম। যা কিছু আছে আঁর ধন সম্পত্তি ইন অইলে বেচিয়েরে আঁই আল্লাহর মাহবুবর উরুস ইয়ান আঁত্তে আদায় গরম বুলি। বুইজ্জন নি হতা? ইয়ান কে দিত ফাইল্লে আলহামদুলিল্লাহ, দিত ন ফাইল্লে সুবহানাল্লাহ। কিন্তু জুলুসর লাই বুলি এর অইলে বেগ্গুনে এক্কানা ইয়ান ইয়া গরিবা। কিন্তু ওই ইয়ানত যদি অনরা ইয়ান গরিয়েরে দিত ফারন আলহামদুলিল্লাহ, দিত ন ফাইল্লে বাজে, আঁত্তে কিছু তালি টালি বা কে কে যা আঁত্তে গজ তালি ইন অইলে বেচিয়েরে ছোড গরি অইলে আঁত্তে ইয়ান আদায় গরম গরিবা। পেয়ারা মুস্তফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর নামর মধ্যে গুনাগারর পক্ষত্তুন কিছু ন অইলেও ইয়ান তার ন অইল। হতা বুইজ্জন ন বুইজ্জন? তে এই হিসেবে অনরা বেগ্গুনে একে অপররে দঅত গরিবেন। তে আজিয়ে মজলিসর মধ্যে এরে দুই তিন্নে কমিটি আঁর মনে অয় অনরা ইয়া গরন। উগ্গা অইচ্ছে যে ফুরা বেগ্গুন যারা আইস্যে বেগ্গুনর উগ্গা আগে কার্যকরী পরিষদ নাম লিখো না, বেগ্গুন কার্যকরী পরিষদর।